회사 창립 50주년이라는 특별한 날이었습니다. 오전만 일하고 오후에는 다 같이 파티를 즐겼는데요. 파티는 정말 고급스러웠습니다. 파인 다이닝 코스로 다양한 요리가 나왔고 샴페인과 맥주도 함께 마셨습니다. 무엇보다 처음으로 비싼 캐비어도 먹어봤는데요. 흔히 접할 수 없는 귀한 음식이라 많이 맛보고 정말 색다른 경험이었습니다. 비록 영어는 서툴지만 회사 동료들과 짧게나마 소통하며 즐거운 시간을 보냈습니다. 입사한 지 얼마 되지 않았는데 이런 회군이 찾아와서 너무 행복한 하루였습니다.